오늘 전국에 찌뿌듯한 하늘이 이어지면서 햇살의 따뜻함도 전해지지 않았는데요. 내일은 맑은 하늘을 되찾으면서 기온도 조금 오르겠습니다. 하지만 늦은 오후나 밤에는 다시 차차 흐려지겠고요. 제주도 지방은 늦은 밤부터 비가 시작되겠는데요. 이 비는 금요일인 모레 전국으로 확대되겠습니다. 비의 양은 남부지방에 최고 40mm로 다소 많겠고요. 그동안 이어졌던 가을 가뭄도 다소 해소될 것으로 보입니다. 비는 낮에 서해안 지방부터 그치기 시작하겠고요. 비가 그친 뒤에는 차가운 공기가 유입되고 바람도 다소 강하게 불어서 더 쌀쌀해지겠습니다. 현재 하늘에 구름이 가득 지나고 있고요. 남해안과 제주도에는 빗방울 떨어지는 곳이 있습니다. 내일은 고기압의 영향을 받다가 차츰 서쪽에서 다가오는 기압골의 영향을 받겠습니다. 전국에 맑은 하늘이 이어지다가 늦은 오후나 밤부터 차차 흐려지겠고요. 제주도 지방은 늦은 밤부터 비가 시작되겠습니다. 한편 내일 새벽부터 오전 사이에는 내륙 지방을 중심으로 짙은 안개가 끼겠습니다. 내일 아침 기온은 서울 13도, 부산 17도로 오늘과 비슷하거나 조금 높겠고요. 낮 기온은 서울 23도, 대구는 26도까지 올라 따뜻하겠습니다. 또 내일까지는 큰 일교차에 유의하셔야겠습니다. 물결은 모든 바다에서 잔잔하게 일겠고요. 남해상에서는 안개가 짙게 끼는 곳이 있겠습니다. 날씨였습니다.